ฮ่วมทอดกฐิน เป๋นมหากุศลกับวัดศรีมงคล อานิสงส์มากล้น ในวันตี้ 24 พฤศจิกายน เมืองลึกศรีมงคลเจิญฮ่วมงานกุศล ร่วมทอดถวายกฐินสามัคคี ฮ่วมเสริมบารมีกับวัดศรีมงคล 199 สายหลั่งไหลเต็มถนน แห่ต้นบุญกุศลอานิสงส์เพิ่มต่อ อู้เถิงบ้านเมืองลึก นึกเถิงต๋ำนานสมัยองค์แม่จามมาสรงน้ำยังบ่อ พ.ศ. 2500 มาตั้งก่อ จวนแม่จวนป้อมาก่อสร้างวัดใหม่ เดิมทีวัดศรีมงคลสร้างมาหลายปี๋ องค์แม่จามเตวีเกยสรงน้ำยังบ่อ 2500 มีป้อน้อยป้อหนาน สร้างวัดวาอารามมาดูงามต๋อนนั้น จ๋นมาเถิงบ่าเดี่ยวอันใดก็ลุก็ปัง อันใดก็ดี ทำบูรณะสร้างแป๋ง เลยจะขอจวนฮ่วมขบวนกฐิน ศรัทธาจายญิงฮ่วมกฐินบุญเฮง แสงสุริยะปราดคาโลกว่าเฮง ยังบ่เต้ากับแสงพระธรรมนำส่อง แสงพระธรรมนำจิตนำใจ๋ ปิยชนคนหลายมากิ๋นหวานตานตอม วันตี้ 24 เจิญปี้เจิญน้อง เดิกมาจอมคอมร่วมกั๋นตักบาตร แถมกำพระมหาอุปคุตขึ้นจากสมุทรบาดาล เมืองลึกจะจัดงานทำบุญตักบาตร ในวันอังคารตี้ 24 เวลาเตี้ยงคืน ใผอย่าได้ลืมตักบาตรคืนนี้ ตี้วัดศรีมงคลเน่อวงศ์วานน้องปี้ ซ้ำเป๋นยามดี ดีถี่นักหนา คนเมืองล้านนาว่าเป่งปุดเป่งปุด ลูกศิษย์พระพุทธจะผุดขึ้นจากธารา ตักบาตรเตี้ยงคืนยามเถิง เวลากราบอาราธนาไหว้สาบิณฑบาต ใส่บาตรอุปคุตนานทีมีหน วัดศรีมงคลขอนิมนต์ก้มกราบ ศรัทธานาบุญจะมากั๋นหยาบหยาบ ฮ่วมกั๋นตักบาตรในคืนเดือนยี่ วันดีต๋อนก๋างวันสืบจะต๋า ทำพิธีก่อนก๋างคืนจะมีทำบุญใส่บาตร ซ้ำมาตรงเดือนยี่เป๋นวันลอยกระทง วัดศรีมงคลลวดตั้งต้นต่อเก๊า จะตั้งธรรมหลวงต๋ามโบราณแบบเบ้า ผู้ชูชกพราหมณ์เฒ่าเจ้าชาลีกัณหา ร่วมฟังเทศน์เวสสันดรชาดก 13 บทจะครบกู้ต๋ำรา ผู้ใดฟังครบ 13 บท พระคาถาบุญวาสนาจะนำปาไปเกิด ในยุคของพระศรีอาริยเมตไตร ยุคต่อไปจาติอันประเสริฐ ปี้น้องตังหลายปู๋จากั๋นทำกั๋นเถิด นาบุญบังเกิดประเสริฐได้กู้ยัง ปันอันละปี้น้องตังหลาย เจิญเป๋นเจ้าภาพกั๋นทำ ใผเกิดปี๋อะหยังปู๋จาทำปี๋เกิด มังคละสัมพุทธเสฏโฐ อาจะมังคะโลเลิศแล้ว หื้อใสอย่างแก้ว เจิญกั๋นมาแอ่วเมืองลึกตวยกั๋น วัดศรีมงคล ตำบลกาดทุ่งหลวง กุศลดังดวงขะพวงดอกไม้บาน หวานคั้นหวาน 25 ปากั๋นต๋ามหางประทีป งานพระครูธำรงวีระกิจครับ คนจะมาเต๋มวัด วัดกว้างจะเป๋นกีด เปิ้นว่าตั๋วต๋ายบ่เสียดายเต้าฮีต อย่าได้ลืมจารีตประเพณีแต่เก่า เฮามาจุดประทีปป่อยโคมศรีมงคลปู๋จา เจิญไปแอ่วแม่ทาเมืองลึกเต๊อะต้าน